여러분, 비행기의 블랙박스가 사실 오렌지색이라는 사실 알고 계셨나요? 오늘 영상에서는 그 이유를 알아봅니다. 블랙박스는 사실 비행기의 사고 시 데이터를 기록하는 장치입니다. 흔히 블랙박스라 불리지만 실제 색상은 선명한 오렌지색입니다. 이 색상은 고도로 눈에 잘 띄도록 설계된 것입니다. 만약 사고가 발생했을 때 수색 작업을 더 쉽게 하기 위함입니다. 물속에서도 숲속에서도 쉽게 발견될 수 있도록요. 이제 블랙박스가 왜 오렌지색인지 아시겠죠?